రాష్ట్రంలో చేస్తున్నారు, మోడీ గారి మీద ఎందుకు మీరు ఒత్తిడి చేస్తున్నారని చెప్పేసి వారికి అర్థం కావట్లా. వారేదో ఈ సమస్యను పక్కదో పట్టిస్తానికి తీవ్రంగా ప్రయత్నం చేస్తున్నట్టున్నారు. మేము మా పోరాటాన్ని ప్రారంభించింది ఢిల్లీలో పోరాటం చేశామంటే అది కేంద్ర ప్రభుత్వం మీద పోరాటం చేసినట్లు కాదా అని చెప్పేసి మనం చేస్తానని నేను. అంతేకాదు మేము ఆ రోజు ఇచ్చిన పిలుపు, మేము పార్లమెంట్ను ముట్టడిస్తాం, మాకు గనక ప్రత్యేక హోదా అయిపోతే పార్లమెంట్ను ముట్టడిస్తామని చెప్పేసి ఆ రోజు అక్కడ దీక్ష చేసి మా పార్టీకి సంబంధించిన శాసనసభ్యులు, పార్లమెంటు సభ్యులు అందరూ కూడా పార్లమెంట్లో ముట్టడించకపోతే అరెస్టు చేసిన విషయం కూడా ఈ రాష్ట్ర ప్రజలందరూ కూడా చూశారు. తర్వాత బంద్ కాల్చాం, దాన్ని దిగ్విజయం చేశారు. అదేవిధంగా ప్రతిపక్ష పార్టీలు సిపిఐ, సిపిఎం ఈ పార్టీలు కూడా బంద్నిచ్చాయి. రాష్ట్రంలో అందరూ కూడా ముక్త కంఠంతో మరి ఈరోజు ప్రత్యేక హోదా కావాలని చెప్పేసి కోరుకున్న విషయం వాస్తవా కాదా ఒక్కసారి తెలుగుదేశం నాయకుల్ని, అదేవిధంగా భారతీయ జనతా పార్టీ నాయకుల్ని మేము డిమాండ్ చేస్తా ఉన్నాం. అసలు మీ ఉద్దేశం ఏంటి? ఇప్పటికీ చెప్తారు. మన జగన్మోహన్ రెడ్డి గారు నిరాదీక్ష కూర్చుంటుంటే నిర్మలా సీతారామన్ గారు చెప్తారు, మేము ఇస్తాము, మేము దాని గురించే ప్రయత్నం చేస్తున్నామని చెప్పేసి చెప్తారు. నిన్న ఒక టీవీలో ఇదే దీక్ష మీద ఒక డిబేట్ జరిగితే దాంట్లో బీజేపీ నాయకులు చెప్తారు, ఎవరు చెప్పారు మీకు ఓట్లు లేదని చెప్పేసి, మేము ఇస్తాం కదా, రేపు ప్రధానమంత్రి వస్తారు కదా అని చెప్పేసి దాటవేసే మాటలు చెప్తున్నారు బీజేపీ నాయకులు, తెలుగుదేశం నాయకులు అని చెప్పేసి మనం చేస్తున్నాను. వాళ్ళు స్పష్టంగా చెప్పండి. తెలుగుదేశం నాయకులు మేము స్పష్టంగా అడుగుతా ఉన్నాం, మీకు ఈ రాష్ట్రానికి ప్రత్యేక హోదా తీసుకురావాలనే ఆలోచన, కోరిక ఉందా లేదా అని చెప్పేసి మేము స్పష్టంగా అడుగుతున్నామని చెప్పేసి మనం చేస్తామని నేను. అసలు ఈ రాష్ట్రానికి ప్రత్యేక హోదా వస్తే ఏమి లాభాలు వస్తాయో ఒక్కసారి ఆలోచన చేయాలి. మన రాష్ట్రం చంద్రబాబు నాయుడు గారు చెప్తా ఉన్నారు, నా రెక్కలు విరక్కొట్టారని చెప్పేసి. ఆయన రెక్కలు విరక్కొట్టినా కూడా మోడీ గారి కాళ్ళ దగ్గర సాగిలా పడుతుండడానికి కారణాలు ఏమిటో ఈ రాష్ట్ర ప్రజలకు తెలియజేయాల్సిన అవసరం ఉంది. నిన్నంత ఇబ్బంది పెడుతుంటే, చంద్రబాబు నాయుడు గారిని ఇబ్బంది పెడితే ఆయన వ్యక్తిగతంగా ఇబ్బంది పెట్టినట్టు కాదు, ఈ రాష్ట్ర 5 కోట్ల మంది ప్రజల్ని ఇబ్బంది పెట్టినట్టు మరి ఆయన ఏ విధంగా భావిస్తాడో మాకు అర్థం కావట్లేదు. ఒకవేళ ఈ రాష్ట్రాన్ని నష్టపరిచే విధంగా చంద్రబాబు నాయుడు గారు రెక్కలు కనుక ఎరగొట్టినట్లయితే ఎందుకు మీరు బీజేపీతో కలిసి ప్రయాణం చేస్తున్నారని చెప్పేసి మేము అడుగుతా ఉన్నాం. మీరు ఆర్థికంగా ఏది అడిగినా మహిళలకు రుణమాఫీ చేయండి, రైతులకు రుణమాఫీ చేయండి, నిరుద్యోగులకి మీరు చెప్పిన నిరుద్యోగ భృతి ఇవ్వండి, ఇంటికి ఒక ఉద్యోగం ఇవ్వండి అంటే వాళ్ళు చెప్పేది అడ్డదిడ్డంగా ఈ రాష్ట్రాన్ని విడదీసేశారు. ఈ రాష్ట్రం ఆర్థికంగా చాలా అధోగతిలో ఉంది, మేము చేస్తే సాధ్యం కాదని చెప్తున్న చంద్రబాబు నాయుడు గారు, ప్రత్యేక హోదా మూలంగా నీకున్న ఆర్థిక ఇబ్బందులు అధిగమించగలనని అనుకుంటున్నావా లేదా చంద్రబాబు నాయుడు గారు అడుగుతా ఉన్నా నేను.